เพิ่นจึงบอกว่าทุกข์เกิดขึ้น ทุกข์ตั้งอยู่ ทุกข์ดับไป แสดงคำสั่งสอนธรรมะให้ครอบครัววิไลพร ส่งบุญให้โอเล่วิไลพร อุปถัมภ์ งานสวดอภิธรรมมื้อที่ 3 เพราะเฮายึดมั่นถือมั่นว่าเป็นของเฮา ว่าเป็นลูกของเฮา ว่าเป็นผัวของเฮา ว่าเป็นญาติของเฮา หลักการทางพระพุทธศาสนาแล้ว มันเกิดขึ้นมาเนี่ย ตัวตนของไผของมัน ใส่ซื่อเรา ตั้งแต่เกิดขึ้นมาใส่ซื่อเฒ่ามีเฒ่าสา นางสีนางมาร ก็ยืน ผู้อื่นเอิ้นบ่ถืกซื่อ มีสมองบ่ปากซื่อ เป็นสมมุติ มีแต่สมมุติ สมมุติให้เป็น เพราะว่าสังขารธรรมที่เกิดขึ้นมา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสเทศนาไว้ว่า สังขาราอนิจจา สังขารมันบ่เที่ยง อันใดเป็นสังขาร นี่นางตะโกนตะเคียน พอพระเจ้าถามบอก มันก็บ่เที่ยง แต่เข้ามาตะเวน มันก็ย่างได้ไปได้แต่ละวันว่า วันนี้สักมันก็เฒ่ายังสิหกอยู่ เลี้ยงข้าวเลี้ยงครัว อันนี้สังขารมันบ่เที่ยง สังขาราทุกขา สังขารนี่เป็นทุกข์ นั่งหลายก็เป็นทุกข์ นอนหลายก็เป็นทุกข์ กินหลายก็เป็นทุกข์ บ่ได้กินก็เป็นทุกข์ เนี่ย เหตุฉะนั้นเพิ่นจึงว่าทุกข์เกิดขึ้น ทุกข์ตั้งอยู่ ทุกข์ดับไป บ่มีอันใดสิคงทน บ่อันใดสิถาวร มีแต่ให้พวกเฮาเกิดขึ้นมาแล้ว ให้บำเพ็ญคุณงามความดี สร้างแต่บุญ สร้างแต่กุศล มีความฮักความแพงซึ่งกันและกัน มีการเคารพพ่อแม่ที่เพิ่นพาให้เฮาเกิด เฮาสิมานั่งอยู่นี่ได้ก็เพราะพ่อเพราะแม่ เฮาเกิดนำเพิ่น แต่ยังบ่จมทุกข์จมยาก ว่าสิปฏิบัติเพิ่น บางมื้อบางคราว โอ้ย บ่มีเวลา เพิ่นก็ว่าเด้อ ไปอยู่ท้องแม่เด้ 8 เดือน 9 เดือน ไปอยู่ โอ้ย จนออกมา ออกมาแล้ว แทนที่สิย่างได้ไปได้ ยังขับประคองอยู่ เพื่อสิใหญ่ก้าวหน้าบ้าน มาเป็นหนุ่มเป็นสาวได้ ก็บ่ นี่ล่ะชีวิตของสรรพสัตว์ที่เกิดขึ้นมาในโลกนี้ บ่มีอันใดคงทน บ่มีอันใดแน่นอน ชีวิตนี้เกิดขึ้นตั้งอยู่แล้วดับไป มันเกิดขึ้นมาแล้ว เราก็ประคับประคองไปได้ชั่วระยะใดชั่วระยะหนึ่ง ถึงมันสิจากไปก็เป็นเรื่องของมัน เป็นกฎของธรรมชาติ สิมีเงินเป็นโกดเป็นล้านก็เอาไปนำบ่ได้ ก็จากไปแล้ว บัดมา โอ้ย เบิ่งบ่เป็น นี่แหละ คันเฮือนหลังน้อยก็อยากอยู่ อยากอยู่หลังใหญ่ๆ บัดตายจากไปก็บ่เอาไปนำซ้ำเฮือน ปะให้ผู้อื่นซื้อ อันนี้ล่ะ พยายามลูกหลาน ให้คิดเห็นสังขารธรรม ให้คิดเห็นธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ประทานให้พวกเฮา มอบให้พระเจ้าพระสงฆ์ ให้การแนะนำสั่งสอน ให้ฮู้ผิดฮู้ถูก ฮู้ร้ายฮู้ดี ฮู้คุณของพ่อของแม่ ฮู้คุณของพระเจ้าพระสงฆ์ ฮู้คุณของพี่ของน้อง บ่มีผู้ใดดอกสิอื่นกัน เกิดในท้องแม่นำกันหมดทุกคน ต่างแต่กิเลส กิเลสไผสิผ่องใสกว่ากัน กิเลสของไผสิหยาบกว่ากัน ก็แล้วแต่ สู้ไป คันผู้ใดเห็นแจ้ง เห็นศีลเห็นธรรม แล้วก็ประพฤติปฏิบัติ ขัดเกลา ให้เกิดเป็นผลประโยชน์ มื้อหนึ่งมันก็จากโลกนี้ไป เฮาบ่ได้ครองโลก มันก็สิจากไปคือกันกับโอเลี้ยงเนาะ จากไปเบิด ว่าแต่โอเลี้ยงเนี่ย ท่านก็จะมื้อใดเนี่ย ทุกคนจะต้องประสบในสิ่งทั้งหลายทั้งปวงที่มันบ่เที่ยงนี้ ขอให้ตั้งใจ ใจ ากก็พอใจ สิฮ่างมีดีหลายก็พอใจ สิชั่วช้าสามานย์ก็พอใจ สิเป็นคนเลื่อนลับก็พอใจ เหตุฉะนั้นพระพุทธเจ้าเพิ่นจึงให้รักษาใจของตน คือทุกๆ เช้า พุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ ไปไสก็ดี อย่าทิ้งพระพุทธ พระธรรม พระสงฆ์ อันเป็นที่สักการะบูชา อย่างน้อยๆ เทพเจ้าผู้เพิ่นเบิ่งแยงในสรวงสวรรค์ หรือยังโลกอันนี้ เป็นการระลึกคิดถึง นำมาคิด นำเอาไปใช้ในชีวิตประจำวันก็ดี หลับตานอนก็ดี ขอให้มีพระพุทธ พระธรรม พระสงฆ์อยู่ในจิตในใจอยู่ตลอดเวลา สาธุ สาธุ มีความสุขความเจริญ อันนี้ก็ขออาตมาทั้งสี่องค์ ก็ขออธิษฐานดลบันดาลอัครบุญกุศลที่ลูกหลานและญาติพี่น้อง เป็นแม่ก็ดี เป็นภรรยาก็ดี สาธุ เป็นลูกเป็นหลานก็ดี มาร่วมกัน ก็ขอบุญกุศลที่ได้บำเพ็ญไปแบบนี้ จงเยียะญาติไปยังดวงวิญญาณของท่านโอเล่ หากว่าเพิ่นอยู่ภพใดที่ใด ก็ขอ หากยังบ่ฮู้บ่ทราบ ก็ขอให้เทพเจ้าเหล่าเทวา จงนำเอาข่าวสาร